ও ভাই, কেনে, কেনে, আমি না, ইয়ালা, আমি বুঝলাম না রে বা একটা জিনিস, চাচা। তুমার মার কাবিনর জাগা নি ইখান? আমি কেনে বইলে ইখান লইয়া প্রতিদিন মারামারি করো কেনে? না, তুমার মার কাবিনর জাগা, তুমার মার কাবিনর। তুমি মারিও না কইছি, চাচা। Don't mind. উঠ, উঠ, উঠ। পারতাম না। তুমি গাঁওর মুরব্বি হিসাবে তুমারে প্রতিদিন জাগা ইখান দিলাই। আজকে দেওয়া যাইতো না। মুরব্বি? তুমি মুরব্বি, তুমি আমরার গাঁওর বাসা মুরব্বি নায় নি? মুরব্বি থাকলে বেটা গাঁওত আছে। ইখানো মেটামোর দোকানো নাই। মেটামোর দোকানো আমি এং জেনারেল। ও ভাই, যা। ইয়াল্লা, ইয়াল্লা, দোকান ভাঙ্গিলি ভাই, বাজি, ইটা কোন হালত শুরু করলা দুইজন নাই? বুঝলাম না রে বা চাচা, বুঝছো নি? তুমি বাপর বয়সী বেটা, তুমি তো ইখান বইবার লাগি পাগল অই যাও। তুমি যে আমার কবিতা। এরে, ভালা আছো নি ম্যাডাম? অন্য বড় কোনো জাগা নাই। কিতা কইতা জলদি কইলা, কইয়া দেখি বাগো। চা খাইতায় নি? না, ম্যাডাম, আপনার দোকানো যদি রং চা এক ফুটা না খাই না, জানোই তো আমার বাথরুম ক্লিয়ার অয় না। ইয়াল্লা, ইয়াল্লা, পেটে গ্যাস অই গেছে, গ্যাসর ওষুধ খাও, চা খাইলে কমতো না। সুগার করো, সুগার। কিতা চা খাইতায় নি, চা খাইতায় নি? ভালোবাসার মতো ভালোবাসলে তারে কি গো ভুলা যায়? আগে জুই চাইতে ইয়া বই বাটে চা খাই। কিতা রে নজরুল ইসলাম, নজরুল ইসলাম আর নূর ইসলাম দিওকে যে সুন্দর জুড়া বানছো। এই, তোর কাম কাজ নাই? ই যে আস্তা দিন যে আইয়া মেটামে দোকান ইখান খোলা মাত্র যে তোমরা যে আইয়া, আইয়া যে বারোর বেন্দে হগু ফাতাই রইছা। তোমরার কুনু কাম কাজ নাই, কুনু কাম কাজ নাই। আচ্ছা, আমরার বালা কুনু কাম নাই, আমরা অনো আইয়া বই থাকি। তুমি বুড়া বেটা, ইখানো দোকান খোলার আগে ইখানো বই থাকো। তোরে মাতাইছি নি? তোরে মাতাইছি নি বে কন্যা সবাই? ও মাতো না কেনে? কিতা মাততাম বেটা, দোকান খুলবার আগে দোকান খুলবার আগে বেটা বইতা। ও, হকলর আগে আইও, অনো সিরিয়াল ধরিলে অইয়া। বাবার গরো বাবা, মতো মাত মাতো রে বাবা। ইয়া আল্লাহর বাবা, তুমার সমস্যা কিতা? তুমার দ্বারা কিতা আমার কুনু কাস্টমার এই দোকানো বইতো না নি? তুমি যে কুনু মানুষ আইয়া মাইর লাগে দোকানো, খেয়াল কিতা তুমার? ইয়াল্লা madam, please mind করবা না, প্লিজ। ইটা ডিস্টার্ব। না দিলে সারা দোকানর মাল রাখলা তুমি নকি? এ সব চা একলা খাইলা তুমি। দেখি, আমি মাতে নাই, মাতরাম তো। তুই মাতস কিতা লাগি? মাতস কেনে? অত মাত মাত। কিতা বা তুমার খেয়াল কিতা? ম্যাডাম, এক ফুটা লাল চা না। এক ফুটা লাল চা বেশ করি লাড়িয়া। তো তখন স্মার্ট করিয়া। এক ফুটা সেফ দিয়া দিলে এ লগে, তো তাই খাইলিবা। আর পারলাম না। আল্লাহ, দূর। আর পারলাম না রে। আরে, তুমি যাও। এরে বা, মুরব্বি বেটা, হুনো। আমার দরকার নাই। তুমি গাঁওর মুরব্বি দিকে কুনতা মাতরাম না। আপনি রাগ করবা না। কিতা? আপনার সমস্যা কিতা? জি। আজ খালি অত ফালাফালি করে কিতা লাগি? জি। বাঙ্গি, মুড়া মারি নু বাঙ্গিলি মিছিল রাখো আমার আপনি আমার। ইয়াল্লা ম্যাডাম, প্লিজ, আমার কথা বুঝুন। আগে মানুষে রাগ গুসা করলে না, মানুষর তুতা তাতো দইরা মানুষকে খুশি করতা। এর লাগি আপনার তুতা দরাত গেছিলাম যাতে আপনি রাগ করুন। ম্যাডাম, আমারে বেশ করি লাড়া দি। পাও না মাইন। জি, জি, বেশ করি লাড়া দি একটা চা দোকা যাতে না নি, আজকে গিয়া বাথরুমো বইলে একবারে ক্লিয়ার অই যায়। এরে, অত ফামর মাত নাই, বুঝছো নি? চা খাওয়াত আইছো, চা খাইয়া সুজা বাগো। জাগা খালি করো, আমার বউত কাস্টমার লাইনো আছে। ইখানো ছোট মিয়া বওয়াত। ছোট মিয়া বওয়াত থাকা অবস্থায় কার ফুয়া ইখানো সিরিয়াল আর লাইনো আইয়া খাড়া অইতা? বেইল আছে নি, টাইম আছে নি কেউ? ইখানো চা খাওয়াত আইছি। চা একটার পরে আপনে একটা দিতে থাকবা, খালি বানাইতে থাকবা আর আমি খাইতে থাকমু। যত সময় ফ্লাক্স খালি অইছে না, গুড় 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 শব্দ করছে না, যত সময় ফ্লাক্সে, অত সময় উঠতা নায় ছোট মিয়া। তো হুনো বা, বেটার ফারা মাত হুনো। বেটার মাত কিতা হুনতায়? বেটার গাউ গফে আদা আর গাউয়ে আদা। ঠিক আছে। এই, কিতারে দিওকে গুনগুনি গুনগুনি কিতা করো? আমরা কিতা মাতি, ইতা তুমার দরকার আছে? তুমি চা খাইতে আইছো, চা খাও। কিতা চা খাইবা বা? আমি তো দুধ চা ছাড়া খাই। হারাম। ভাবি, দুইটা দুধ চা দিবা স্পেশাল। ম্যাডাম, রং আপনি হরিয়া বইন, হরিয়া বইন, সামনে যাও, যাও, না, তারা কইছে কি, কেশো তারা দিও, লড়ে কেশো না। যাও কি, অনো কেশো যাও কি? ঠিক আছে, অনো বইয়া আমারে খাইবা। ফিকা, ফিকা, ফিকা চা। লাড়ুকা, বেশ করি লাড়ুকা। আপনার কিতা চা কইছিলা? কইছি দুইটা স্পেশাল দুধ চা। ধরেন, আপনার চা নিন। দেখে কিতা কিতা? আপনি মুরব্বি মানুষ, আপনি কিতা যেন করইন বুঝছইন নি? মাঝে মাঝে এমন নাও করতাম পারি না যে দোকানো আইতা না। জি, জি না, কাস্টমার আর ম্যাডাম, ও যে দুইওগু আইয়া বয় না নি আপনার দোকান, ইতা কিন্তু 1.5 টেকার বেটা না, চা খাইলে ইয়া 10 টেকা দাম, বুঝছইন? ইতারে বাকি সাকি দিবা না। ইতা নায় নি, পরিবার তো খুব একটা চাপও আছে কিন্তু আপনার বেলায়, আপনার দোকানো আইতো না, বুঝছইন? হুনউক্কা মুরব্বি, আমরার মাত আপনে মাতা লাগতো না। ও যে এই আমরা অনো বই, দৈনিক 30-40 কাপ চা খাই। 1 টেকা পাইতা নি ভাবিয়ে, বাকি খাইছি নি কুনুদিন জিগাউক্কা? বাকি দিলে না খাইতায়। আমার দোকানো বাকি চলছে না, চলবে না। ম্যাডাম। বুঝছইন নি? Madam, madam. আমি, আরে, খাড়াউক্কা, আমি মাতরাম। আপনে আপনার চা খাউক্কা, আপনে তো বেশি মাতইন কেনে আমার দোকানো আইয়া। চা খাইয়া যদি দেখি বাগইন, আমার লাইনো কাস্টমার দেখরা না, খাড়া। না, ইনো বিচারো বইছইন, আমরা ইনো বিচার বুলিয়া তাইন গেছে। বিচার তাইন তান জাগাত গিয়া করবা, ইনো বিচারর জাগা নায়। আর আপনারে কইয়ার, আমার দোকানে করে আমি বাকি দিয়ার না, যে খাইতা আপনে বাকি। জি না বাবা, বাকি কেনে খাইতাম? যা খাইমু সব নগদ। ধরুন। দোকানো মাল কমি গেছে। ধন্যবাদ। এক 2000 টেকার নৌকা নাই আমার গেছে, নিয়া মাল আর জি না, জি না, জি না, আমি আপনার কাছ থাকি টেকা নিতাম কেনে? আস্তে আস্তে দিবা নে। কেনে? আর নাইলে না দিলেও অসুবিধা। আমি আপনার কাছ থাকি টেকা ঋণ নিতাম কেনে? আপনে কে? অত হুকনা ফিয়ারি আমার লগে ইয়া দেখাইবা না, বুঝছইন নি? অত হুকনা হুয়া আমি বালা পাই না। জি। চা খাওয়া যাইছইন, চা খাই সুজা বাড়িত যাউক্কা, অত লেকচার মারবা না। রং সারাটা রানী, আমি যাতা দেই না। দেখি হরন, আপনে হনো কেউ ব্রেন সব বুঝ না কেনে? আমি বুঝি না, প্রত্যেকটা দিন আপনে আইলে আমার ছি, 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 কিতা বেটা ইমন? তোর এক জেরা শরম হায়া নাই নি বেটা? আমার শরম নাই নি? আমার শরম নাই নি মানে কিতা? ও যে বউরে ব্যবসার মাঝে লাগাইয়া দিছস, আর তুই প্যান্ট, শার্ট, জুতা, বাবা কিতা কিতি পিন্দিয়া বাবু ইয়া আসছে। তোর এক জেরা শরম করে না? চাচি রে গো, আমি তো অতদিন জানতাম না নি, চাচার মাথা নষ্ট অইছে, অখন দেখি তুমারও মাথা নষ্ট অই গেছে। চাচার মাথা তো তোর বউয়ে নষ্ট করছে। ওই যে বেলকার দোকান এখান খুলিয়া রাখছস আর বউ দি ব্যবসা করাইরে, তোর শরম করে না নি বে? আস্তা গাঁওর মানষে যে তোরে বউ ব্যবসায়ী ডাকে। এরে হুনো চাচি, মুখ সামলাইয়া মাতো। ইটা আমার বিজনেস, আমার বউয়ে ব্যবসা করে, এরলাই মানষে কয় বউ ব্যবসায়ী। তোর লাখান না নি, বাউটা ফুয়াইন্তে ও কথা কইবো, কারণ বউর রুজি তো খাইরে, এর লাগি তোর মুখো লম্বা লম্বা মাত। জ্বলের নি, জ্বলের নি, আমার বউয়ে রুজি করিলার দেখিয়া জ্বলের নি তুমার তানো? জ্বললে কও। আমরা জামাই অকল তো লইয়া তোর বউয়ে টানাটানি করে, আমরা জ্বলবো না নি? চাচি রে গো, তুমার জামাইর চরিত্র বালা নায়, তুমার জামাই একটা খারাপ মানুষ। তোর বউর যদি অত চরিত্র বালা অইয়া থাকে রে বাবা, তে কেনে দোকানো দিয়া বইছস, তে তো ঘরো রাখলে না কেনে? আমার বউর প্রতি আমার কনফিডেন্স আছে, আমার বউ একটা সৎ চরিত্রবান বেটি। ওই নি, আস্তা এলাকার গাঁওর বেটাইন পাগল করিয়া রাখছে, অত সৎ চরিত্র। ও বেটা, তুই আমারে কিতা বুঝাইবে বে? এই চুল সাদা এমনে অইছে না বে, বয়সে অইছে, আমরা সব বয়সে অইছে না গো, তুমার মাথার চুল এমনে এমনে পাকছে না, ছোট মিয়া চাচার টেনশনে পাকছে। টেনশন তো বাড়ছে তোর বউর কারণে। আমার জামাইরে লইয়া আমি কুনুদিন টেনশন করছিলাম না। এখন তোর বউয়ে যেই চার দোকান দিলো আর আমার জামাইরে নষ্ট করলো, ও আমার জামাইর কারণে আমার টেনশন লাগে। আগে তো টেনশন লাগছিল না। উল্টা পাল্টা মাত মাতিও না। তুমার জামাইরে তুমি সামলাই রাখো। তুমার জামাইরে কই আমার দোকানো আইতা না। হুন রে বাবা, চাচির এখান কথা হুন, ইতা করিস না। তুই অইলে গি বেটা মানুষ বে, তুই দোকানদারি কর, তোর বউরে ঘরো দে, ঘরো গিয়া কাম কাজ করউক, রান্দা বাড়া করউক, ও তো তুই বেটিন্তর কাম বেটা। কেনে বউরে দোকানদারি করাইয়া রে বা, ই জ্বালা যন্ত্রণা আর মানষর লাগি বিপদ আনলে কিতা লাগি, কুনতা বুঝলাম না রে বা। যে জ্ঞান দেওয়া হিকছো রে গো চাচি, এখন কিতা কইতাম, তুমি আমার লয়ে চাচি। যদি ভাবি অইতায় তে দুখান কথা কইলাম নে। কিতা অইছে? বুঝছো নি? তুমার জামাইরে তুমি সামলাইয়া রাখতায় পারো না, অখন দুষ দিলাইরায় আমার বউর। হি? তুমার জামাইরে সাফ সাফা নিষেধ দিও, আমার দোকানো আইতো না। বড় একটা সেবর জবাব দিলে রে বাবা, বুঝছস নি? তুই জানোস বালা করি, আমার জামাইরে কইলেও আমার জামাইয়ে হুনতা না, এর লাগি এই কথা কইলে না নি? এর লাগি আমার বউরে দোকানদারি ছাড়াই দিতাম। ওই? বাহ, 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 বাহ। চাচি, তুমি দেখি গো মতলবর, মতলবর চাচি। যাওগি, যাওগি গো মাই, দেবায় আইছো বাবা। কুনখান মাতিলিমু এসে কবে আমি বেয়াদব অই গেছি। বুঝছি, তোর লগে মাতি আমার অইতো না। জামাইর লগে আমি আমার বুঝাপড়া ঠিক করমু, কিন্তু তুমরারে আমি দেখিয়া ছাড়মু। ও চাচি, হুনিয়া যাও। কিতা? তুমার জামাই আমারে ভাই ডাকে। লয়ে তুমি, আতে আলি তুমারে আমি কিতা ডাকতাম? ভাবি নি? যাই গিয়া, আসসালামু আলাইকুম। ও বেটা, ইমন, বা, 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 বা। তুই তো বেপর্দা, বেমুনাসিব অইছস নি বে। আমি তোর কিতা? চাচি। অখন তুই আমারে কিতা কইয়া গেলে? ভাবি। ভাবি। লয়টা কে পাল্টাইছে জানো নি? কে পাল্টাইছে? ছোট মিয়া চাচা। তাইন কইন অখন থাকি বুলে তাইন আমার ভাই। আমার বউরে ডাকইন ম্যাডাম। কিতা কইতাম রে বা, বুঝছস নি? তোর বউর কারণে আমার জামাইও নষ্ট অইছে, চাচা। আবার আমার বউর দোষ দিও না, চাচি। অখন কিন্তু মিজাজ বেশি খারাপ অইছে। সব তো তোর বউয়ে করার কিন্তু। তোর বউর কারণে কিন্তু এই প্রত্যেকটা মানুষর ঘরে ঘরে অশান্তি, তোর বউর কারণে। আমার বউর লাখান ভদ্র, নম্র, ইলা বউ আস্তা এলাকার মাঝে দেখাইতে পারতা না। যাওগি চাচি, জ্বলের তুমার টানা দেখি আমি জানি। বুঝছস নি, কিতা কইতাম না নি, মনে অলা অখন যাওগি, তুমার জামাইরে গিয়া তুমি সামলাই দাও। আচ্ছা, জামাইরে তো সামলাইমু, সামলাইমু, তোর বউ। ধরো। সব কথা বলে না হৃদয়। অত রোগ নি বা তুমার মনর মাঝে? খালি গান, খালি গান, গান ছাড়া কুনতা বুঝো না নি? বুড়া অইছো, আল্লামিন করো। কিছু কথা বুঝে নিতে হয়। চা বানাও, চা। চা তুমার কুনবায়দি হারাইতায়, হি? অউ ফান মুখো দিলে, এখন আবার চা খুজরায় নি? আল্লাহ মাবুদ, এ সালো তো কুটা দিলাইবায়। কইবায় যে বইয়া টাইম পাস কররাম, চেয়ার এখান জুড়িয়া বইতাছি, তুমার কাস্টমার আইলে বইলো নে। অসুবিধা নাই, চা এক সাইডে দি আর ফান এক সাইডে দি, চলতে থাকো। ব্যবসাও রানিং থাকলো। ও সোনার মাই গো মাই, যে সুন্দর করি কইরা, চা এক বায়দি খাইবা আর পান আর এক বায়দি খাইবা, হুশো আছো নি? সকাল থাকি ই পর্যন্ত চার বিল কত অইছে তুমি হুশো আছো নি? কয় হাজার টেকা অইছে? হাজার হাজার না, 270 টেকা অইছে। 270 অইছে? অয়। ছোট মিয়া বান্ডিল ছাড়া ঘর তনে বারোইন না। 1000 লইয়া আইছি, 1000 টেকা অনো না খাইয়া, 1000 কিতা, 1000 প্লাস। 1000 প্লাস লইয়া আইছি, ইগুন না খাইয়া ইটা তুই উঠতা নায় ছোট মিয়া। বুঝছো নি? চা বানাইতে থাকো, আলাতুল বানাও আর খাইতে থাকো। ভাবি, আমরারে আরো দুই কাপ চা দিন। চা দিতাম কিলা, চার কাপ ইগুন আতো লইয়া বই রইছে। ও নো গো, বইন ধরো, ধরো। ও বাবা, ধরো বাবা। আরো বড় মুসিবত তো। উদর লগে টলায় ও বুড় দে। বুড় দিয়া বাইতায় পারবায় কি না, ইটা তো বুঝতে অইবো। আল্লাহ, আমার হাতরানির অভ্যাস আছে, পানির তলে ডুবাই ওপার থাকি ওপারে গিয়া আমার অভ্যাস আছে। সুরমা নদীর টেকা, গাং হুকাইবো, সুরমা নদী হুকাইবা, ছোট মিয়ার টেকা হুকাইতা না। ম্যাডামর তলে দড়ি দিবো বান্ডিল। দেখি, হরিয়া মাতো, হরিয়া মাতো, হবায় যাও, হবায়। আমি অউ গাঁওর ফুয়া, তুমি অউ গাঁওর বেটা, কে কিতা জানা আছে? জানা আছে? এই, তুই কিতা আমার লগে বাজি ধরস না কিতা বে? দেড় পয়সার কুয়া। ছোট মিয়া অনো বইছইন, 100 কাপ চা না খাইয়া উঠতা না। তা আমি কিতা করলাম এই জন্য? তুমি যদি 100 কাপ খাও, আমি 101 কাপ খাই। 101 কাপ খাই। ও, কিতা বা, তুমি আমার লগে আছো নি? আরে বাবা, আমি ইতার লগে না, আমার কাম আছে, আমি যাইয়ার গি। বেদিশা বেটার অবস্থা দেখো, মরের কিলা বেটা এদিকে দেখরায়। মরতো না নি কি? যাইতো হবায় যে চাইয়া চায় হবায় উল্টা জলকে দি। হায় রে হায়। কি জাদু করেছো আমাকে। চাচা, সালাম কি ভাই। জাদু করেছো? ভাই, ও বেদিশার ঘরো বেদিশা, আমি তুমার ভাতিজা। ইয়াল্লা বাবা রে ভাই রে। চার দোকান, চার দোকানো সকল ভাই ভাই। আমরা সবাই ভাই ভাই, বুঝছো নি? একলগে চলা। ভাই ভাই, তে ভাইসাব উঠুক ইখান থাকি। ইখানো তুমারে কতদিন নিষেধ দিছিলাম, ইখানো বইতায় না। বইলে বেরেন্সি আছে, বেরেন্সিত বইতায়। ইয়াল্লা রে। চেয়ার নু আছিল ওখানো, চেয়ার গেল কই? ও ভাই, don't mind রে ভাই, আমার তো মেরুদণ্ডর সমস্যা নাই নি, এ লাইন না দিয়া বইতা পারি না, বুঝছো নি? মেরুদণ্ডর সমস্যা? ওই, ওই। এ লাইন না দিলে বইতায় পারো না। না। মেরুদণ্ডর সমস্যা? তে চেয়ার ইখান পিছে দি নিয়া থইলা কেনে, এ লাইন দিয়া বইতা, তে চেয়ারো বইলা না কেনে, ইনো কেনে বইছো? চেয়ার নিয়া পিছে দি থইছো, চেয়ার নিয়া পিছে দি কে থইছে? আর কে? ও তো তাইন। অনো আছিল চেয়ার, চেয়ার ওখান দিয়া আগলো নিয়া পিছে দি থইছইন ওরে। ইয়াল্লা, ও ভাইসাব, আমার ওই ভাইসাব, ও একলগে ভাইসাব করে। পেশাবে ধরলে নাই, চেয়ারো না বইয়া পেশাবও করতাম পারি না। পিছে লইয়া গেছিলাম, ভুলে থইয়া আইছি রে ভাই। পেশাবে ধরছিল, ভুলে থইয়া তো আইবার সময় লইয়া গেছে। অখন গেল, যাও, যাও, উঠো। আচ্ছা, আনমুনে, আনমুনে। উঠো। তুমি এক কাম করো। করেছো আমাকে। মালও তো দোকানো দেখি কম। ওই মাল, মাল দি কিতা করতে? চা বেচতে বেচতে আমার জানোর কাম শেষ অই যায়, আর মাল কিতা করতে? ঠিকই রে বাবা, চা করো রে বাবা, তুমি এক ডিস্টার্ব দিলে। আরে হুনরায় নি? ও তানোর 100টা, আরে তানোর 100টা, 101টা চার অর্ডার আছে, তারা দুইজনরে তুমি দিলাইও কিন্তু। 100টা? ও, দুইজনে কম্পিটিশন করছইন, কম্পিটিশন। ও আচ্ছা, তুমি এক কাম করো, তুমি ইয়ে করো, উঠো, যাও। খাইয়া গোসল উসল করিয়া নে, তাড়াতাড়ি আইও। আচ্ছা। আমি আবার একটু টাউনে যাই। আলু আনা লাগবে তো। তারার চা গুনতা দিলাইও। তোমার ওই না রূপের আলো যেমনি করে টলমল, ওই না রূপের আলোর মাঝে হইছে আমার মন পাগল। তোমার ওই না রূপের আলো যেমনি করে টলমল, ওই না রূপের আলোর মাঝে হইছে আমার মন পাগল। নয়নে রাখিয়া নয়ন পরাণ আমার ভুলাইলি, অন্তরে বসিয়া আমার অন্তর কাড়িলি, ও তুই পাগল বানাইলি রে আমায়, পাগল বানাইলি। ও চাচা, গান গাইবায় নে বাদে, আগে কও তুমার কিতা 100 কাপ চা নি? এ, ভাতিজা কিতা? কিতা 100 কাপ? না। ভাতিজা আমার নায় বা। তার অইলো 101 কাপ চা, ও তারে বানাইয়া খাবাও। আমার অর্ডার রে বাবা বাদে, আগে তুমি 100 কাপ খাও, বাদে না আমি 101 কাপ খাইতাম। তুমি বাদে অর্ডার দিবা, তাইন আগে অর্ডার দে, তুমরা নাই হেষে করবা। আমি এক লগে দুইয়াতে আমার কাম করে। চাচা, তুমার দুধ চা না রং চা? বাবা, রং চা খাই রে বাবা। তুমার কিতা বা? আমার দুধ চা। ও ভাতিজা, তুমি বেটা প্যান্ট শার্ট যেলা ফিন্দো, যেলা মানে ফিটিং অইয়া থাকো, তুমি নিয়ম অইলো খালি চক্কর দিতায়, বাউলা চক্কর দিতায়, বুঝছো? ইতা দোকানদারি তুমি পারতায় নায় রে বাবা, তুমার বউও ঠিক আছে, তানরে যে দোকানদারি করায় নায়, এক তালে তালে চলে, ওলাও চালাইতে দে। যে ইখান ঠিক কথা কইছো। ইনো আইয়া খানা না বেকার সময়। কুনখান ঠিক আর কুনখান বেঠিক জানি। চা খাইতা, চা খাও। ই ভাতিজা, বাবা রে, পেটর মাঝে একটা মোচড় মারছে রে ফুত রে, আমারটা বানাইও না। মনো হয় মিস কল আর, বাথরুম তনে মনো হয় মিস কল আর, চাচা, বুঝছো? সেবো। বিল দিলাইছলায় নি বা আগর? ই? আগর বিল দিলাইছলায় নি? কত? আমি তো জানি না কত খাইছো। কয় কাপ খাইছো? আচ্ছা, হিসাব বাদে করবো। 300 টেকা, 300 টেকা। ম্যাডামর লগে বাদে হিসাব করমু নে, 500 টেকা ওখান তো। ম্যাডামর লগে হিসাব করমু নে, কইও 500 জমা দিয়া দিছি। আচ্ছা। বুঝছো নি? ম্যাডামে অবশ্য খুব মায়া করইন, মায়াফির মানুষ। তে যাও রে বাবা, হিসাব আমার চেয়ার। আচ্ছা। আচ্ছা ভাইসাব। আচ্ছা। তোমার কিতা? আমার দুধ চা, দুধ চা। হ্যাঁ। আমি একটা জিনিস বুঝলাম না। বেটা তোমার সম্পর্কে চাচা, তোমারে ভাই ভাই ডাকে, তুমি দেখি কুনতা কও না। কুনতা কই না? কি জাত বেইজ্জত করি, বেদিশা, কুদিশা, কততা ডাকি। হায়া শরম নাই, খাল চামড়া নাই। আর একটা জিনিস বুঝি না, বেটা আইয়াও খালি ওখানো বই যায়, ওখানো বইতো করি প্রতিদিন মাইর করে। ইস রে বা, কত বেইজ্জত করি, তার বাদে আইয়া বই যায়, এখন কিতা করবা? সম্পর্কে চাচা, মারতাম তো আর পারি না। ও, ঠিক আছে। এইন গেলা কই? ই বেটা গেল গি পেটর সমস্যা কইয়া, ই বেটা চা বানাইও না গেল কই বে। তো মহা মুসিবত দেখা যায়। আমি দোকানো আইলে এগু কাস্টমার থাকে না, সকলটি যায়গি। দূর যা, তুই আইয়া ডিস্টার্ব দিস না। আমি একটা জিনিস বুঝলাম না, আমার বউ যত সময় দোকানো, জমজমাট দোকানো ব্যবসা, আমি আওয়া মাত্র এগুতা থাকে না। কিতা বে নাসিমা? হ্যাঁ? তোর নু হুনলাম বিয়া ঠিক। কয়দিন বিয়ার উলিয়ে তে তুই ঘর থাকি বারনিও ভুলি গেছস। আমার বাড়ি মুখে একবারও আইছস না। আজ হঠাৎ করি কিতার লাগি আইছস? টাটা পড়ি গেছে আমার। টাটা পড়ি গেছে? আমার কপালে সবসময় টাটা পড়ি যায়। অখনো টাটা পড়ছে। কিতা টাটা পড়ছে? বিয়া ভাঙি গেছে। বিয়া ভাঙি গেছে? কেনে ভাঙলো? আর কেনে? অত, ভাবির চার দোকানে আমার বিয়া ভাঙছে। কেনে বে? ভাবির চার দোকানে তোর বিয়া ভাঙতো কেনে? আর ভাবির চার দোকানর লগে তোর বিয়ার সম্পর্ক কিতা? আর কিতা? তো দামান আমার দেখাত আইছে। খাইয়া অইয়া আমরা বাসা থাকি বারইয়া সুন্দরভাবে গেছে বারইয়া। যাওয়ার পরে অত ভাবির চার হোটেলে গিয়া চা খাইছইন, খাইয়া অখন ফোন দিয়া কইরা, চার হোটেলর ভাবিরে পছন্দ লাগছে, আমারে পছন্দ লাগছে না। ভালা লাগে, তাই বিয়া। ইগু তো খাইছলত বালা না বে, হে? নাইলে তোরে কইন্যা দেখাত আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও। দেখো চাইন, হে, তাইরে কইন্যা দেখাত আইছে। আর আইয়া ভাবির হোটেলো গিয়া চা খাইছে, অখন খাইয়া উঠিয়া কয় ভাবিরে চয়েস লাগি গেছে, তাইরে বালা বালা বিয়া করতো না। ও বেটি, তুমরা মাতো না কুনতা, না মাতি মাতি তো তাইরে অতখান লাম্বাও কররা, বুঝছো নি? এই বউ ব্যবসায়ীরে এক দিক লাগাইতা নায় তুমরা, আমি কুনতা বুঝি না। কুনু বেটা এগু বাড়িত থাকের না তাইর চার দোকানর কারণে। হকল বেটাইন বারইয়া যায়গি তাইর চার দোকানে চা খাইতো করি। ঘরে একটু চা খায় না। ও মাই, চা খাইবার লাগি যায়নি। বুঝলাম গো মাই, হকলতাও বুঝলাম। হকলে তো চার বানা ধরিয়া যায় না, গিয়া তাইর মুখে দিয়া আ। ইয়াল্লা গো মাই, কিতা যে কইতাম বুঝছো নি? তুমার চাচা বেটি আগে আস্তা দিনর মাঝে ঘর থাকি বারইতা না, আর অখন ঘুম থাকি উঠিয়া যে অউ চার দোকানো গিয়া বইন, যত সময় পর্যন্ত ব্যবসায়ীর বউয়ে চার দোকান বন্ধ করছে না, অত সময় পর্যন্ত তুমার চাচা ঘরো আইন না। সেম অবস্থা গো মাই আমারও। অউ দেখো না, ঘরর কাম, বারার কাম, হকলতাও আমার করা লাগে। তাইন আছইন ঘরো? নাই তো, অউ তো গেছইন গি। সকালে রাইত ফুয়াইছে আর মুনিব গেছইন বারইয়া চা খাওয়া। ওই গো ভাবি, তুমি ঠিক কথা কইছো। ই খালনাগিনী ভাবি দোকান না বন্ধ করলে আমার জীবনে বিয়া অইতো না। তোর বিয়া অইতো না কেনে? তোর বয়স এমন কিতা অই গেছে কি তোর বিয়া অইতো না? কতটি বিয়া ভাঙ্গিয়া আছে হিসাব আছে নি তোমার? না, বুঝছি, ঠিক আছে। ওগো মাই, হুনো, ইলা যদি আত পাও আটাইয়া ঘরো বই থাকো, তে অইবো নি? হকলর জামাই বুড়া অউক আর জোয়ান অউক, খুয়াইলিমু আমরা। ও, লাগবো ডাকাতি। কিতা ডাকাতি? কিতা করতাম কও চাইন, করতামটা কিতা? বেচারির জামাইরে দেখছো না? কিলাখান আটইন বাবু ইয়া। জামাইর কথা মাততো না, আমার লগে দেখা অইছলো, আমি মাতছিলাম দেখি আমার এটা কয়, "তোমার কিতা অইছে? তুমি বেশি মাতো কিতার লাগিয়া? আমার বউরে দি ব্যবসা করে খাওয়াইরাম তো কিতা অইছে? আমি তো চুরি করাইরাম নি?" ওতা কয়, লাম্বা লাম্বা মাতে হে। আমারেও কইছইন, কি বাবু ইয়া হে চউখো কালা চশমা, pant shirt. Pant shirt পিন্দে বাবু ইয়া তাইন আটিয়া যাইন লাগে তাইন নাই। হুনো, কিচ্ছু কইয়া লাভ নাই তো। ইলা অইতো নায়। ইলা যদি আমরা লড়ি না, মাতি না, এক অই না সব, তে তারা আরো বেশি বাড়াবাড়ি করবো। আমার কান্দাত আও, আমি একটা পরামর্শ করি তুমরার লগে। কিতা? ঠিক আছে, ঠিক আছে, আমি তোমার কথা রাজি আছি। অখনউ যাইমু, চলো। এই আয়। কিতা ব্যাপার? তুমরার সমস্যা কিতা? তুমরা এক লগে জুট বান্ধিয়া করি আমার মুখা করি চাই রইছো কেনে? কিতা লাগি? তোমার যে চেহারা বাড়াইছে, ও দেখার লাগি খাড়া অইছি। ও, আচ্ছা। আচ্ছা, আচ্ছা, আমি বুঝলাম না। এখন দেখি বেটিনও আমার চেহারা দেখবার লাগি পাগল অই গেছইন। তে পাগল অইবো না নি? পাগল বানাইরায় তে তো মানুষ পাগল অইবো। বেহায়া নতরঙ্গি বেটি, কি জাত বেহায়া দেখো, চিকাই চিকাই কিলা মাতে। চিকাইয়া মাতবো না নি? দোকান এখান খুলছে বেলখা, দোকানো বইয়া বইয়া ফুরিন্তর বিয়া ভাঙ্গে। কিতা কইলে? কিতা কইলে তুই? আমার বিয়া ভাঙছে। আমি তোর বিয়া ভাঙছি? আমার তো খাইয়া কুনু কাম নাই গো, তোর লাখান ফুরির বিয়া আমি ভাঙতাম। চা লাড়তে লাড়তে সুমিও সময় পাইরে না, তোর বিয়া ভাঙতে গেছি গি আমি, না? ও, তুই বিয়া ভাঙছস না? এই তুই কম মাত গো, এই তুই কম মাত। চুপা করবে। তাইরে দেখবার লাগি দামান্দর বাড়ির মানুষ আইছে। আইলো, তার মা বাপে বাজার হাট করিয়া কত কষ্ট মষ্ট করি রান্দিয়া বাড়িয়া খাওয়াইয়া ফুরির বিয়ার দিন তারিখ পর্যন্ত পড়ি গেছে। আরে পছন্দ করছে দামান্দে। আচ্ছা। তারার বাড়ি থাকি বারইয়া গিয়া যেই গিয়া তোর চার দোকানো বইছে, আর কি ঝলক দেখাইছস গো, দামান্দরে তো পুরাও পাগল বানাই লইছস। অখন দামান্দে উঠিয়া কয়, "এগুরে বিয়া করতো না, বিয়া করলে তোরে করবো।" ছি গো, আমার দুষ নি বে? এই উঙ্গা মাইল নড়ি, সব বাড়ি গিয়া যেন ফাতাইরে আথারাইতে থাকে, বুঝছস নি? মাত বুঝিয়া বাদে মাতিস, আমার দুষ নি ন? দামান্দে তার বেটার বালা লাগে না, হে না করি দিছে। না, আমারে তুই দুষাদুষি করস কেনে? আর আমি তো কইমু, আল্লায় যেতা করছইন, বালা লাগি করছইন গো চাচি, বুঝছো নি? ই বেটা আস্তা একটা চরিত্রহীন বেটা। তাইরে যদি বিয়া করতো, আস্তা একটা জীবন ইগুরে কান্দাইলো নে। অইছে, অইছে। অত মাতার দরকার নাই। এক কথা শেষ, কালকে থাকি তুমি দোকান বন্ধ করিলিবায়। তুমি দোকান চালাই যাইতায় না। গো মাই, তাইন যে সুন্দর করি ইয়া কইছইন, আমি দোকান বন্ধ করিলিমু, আর আমিও দোকান বন্ধ করি ঘরো গিয়া বই থাকমু। তুমি কে গো? তিন নাই তেরো, তোমার কথা হুনি আমি আমার দোকান বন্ধ করিলিমু, আমার ব্যবসা কে চালাইবো? পুরা জোয়ান একটা বেটাইন রাখলে না গাঁওত বেটি, তুই সব বেটাইন তোর লেটার এই বেটি, তোমরা তোমরার জামাইরে রাখতায় পারো না নি? তোমরা তোমরার জামাইরে কন্ট্রোল করি রাখতায় পারো না, বেটিন্তরে দুষো কিতার লাগি? রাখমু কিলা? তোমরা বালা বউয়াইন গো, কি আল্লাহ সোনার টুকরা গুন। দেখিয়া তারার মন ভরে না থাকে, বারা বেটিন্তরে তোর চামড়া দেখিয়া তো বেটাইন পাগল অই গেছে। দেখে কেনে মাইনষে কয় না নি, রূপ সুন্দরী কমলার বাকল, খায় না নাগর দেখেই পাগল, না, দেখেই পাগল। তুইও তোলা অইতো, তোরও যদি দেখিয়া বেটাইন পাগল অই যায়। আমি তো পারি। মাতমু 100 বার। দোকান বন্ধ অইতো না, বলে বন্ধ করিস। যে সুন্দর যেন অর্ডার দিলাইলা, আমি আমার দোকান বন্ধ করিলিতাম। আমি যদি আমার দোকান বন্ধ করিলাই, আমার সংসারটা চলতো কিলা গো, মাই? সংসার আবার কেমনে চলতো গো, কেনে? তোর জামাই নাই নি, তোর জামাইয়ে চালাইবো। জামাইরে ফাটাই দিছস প্যান্ট শার্ট পিন্দাইয়া বাবুগিরি করি আটা দা, তুই করে ব্যবসা না নি, বউ জামাইরে, জামাইয়ে তোরে ব্যবসাত লাগাইয়া দিলাইছে, নাই নি, ইতা চলতো না এখন ইকানো। আমার সংসার আমি চালাইমু না আমার জামাইয়ে চালাইবো, ইটা আমরার ব্যক্তিগত বিষয়। তোমরা কেনে নাক গলাও হি? আর আমার জামাই অফিসার অইয়া ঘুরুক আর বাবু অইয়া ঘুরুক, ইখান তো আমার জামাইর ব্যক্তিগত বিষয়। তোমাদের সমস্যা কি? তোমাদের জ্বলে নি, জ্বলে? চাচি, চাচি, আর মাতিও না। বউ বুঝ অই গেছে আমার। কিতা বুঝিলিছস তুই? তুই কিতা বুঝিলিছস? কিতা করিলিবে? অইতো না, বুঝছো? কিতা করিলিবে তুই? মিঠা মাতিয়া অইতো না, তাইর লাগি আমরা জামাই ঘরো রাখতে পারি না, ধরো বেটি। যে সোনার টাকা কোনো ঘরো আনিয়া রাখছে জামাই, একলা লাগি দিকে মন ভরে না, লাগে বারা বেটিন গিয়া দেখে। বিশ্ব সুন্দরী, বিশ্ব সুন্দরী। মায়া লাগে বড় মায়া লাগে, যত দেখি তোরে শুধু মায়া লাগে। ও সোনার মাই গো, কি রসরঙ্গর গান গাইরা, রং লাগের উল্টিয়া বাইয়া পড়ে, কিতা বিষয়? কিতা অইছে? বিষয় কিতা? কিতা? অত রঙ্গর গান, রং তো বালাউ মনো লাগছে দেখা যার। আস্তা দিন কই আছলায়? আল্লাহ মাবুদ, কই আবার আছলাম? গাঁওতো আছলাম, বেশি বারা কুনাখানো গেছি না, গাঁওতো একটু চক্কর চাক্কর, রিল্যাক্স, রেস্ট করলাম, একটু বেড়াইলাম। ওই নি, গাঁওত আছলা নি না, ও বউ ব্যবসায়ীর দোকানো আছলা, ওই যে আদিল কিলা বউরে দি ব্যবসা শুরু করছে, আস্তা গাঁওর বেটাইনে নিয়া দোকানো দে হাঙ্গামা করা, এই মে মে করা, ও তাত আছলা না কিতা? দেখাত গেছলায় না কিতা? প্লিজ। কিতা প্লিজ? একজন সাব্যস্তর মানুষ, গণ্যমান্য মানুষ, বেচারি ও যে ম্যাডাম। ম্যাডামর দোকানো, আল্লাহ, ম্যাডামর দোকানো গেছলাম তো ঠিক আছে, অনো আছলাম, অনো বইয়া কিছু গপ। জানি তো আমি, আস্তা গাঁওর কুনু বেটাইন বাকি নাই, হকল তাইর দোকানো যায়, তাইর দোকানো অত মজা। আমি কেন জানি না নি মনো করছো? চা যে বানায় না নি, লারা যে দে, চা। কমার মুড়াই মুড়াই লারা যে দে। ইয়াল্লা, না, না, বেচাই তো গোয়া থাকে। ও লারা দিয়াও না নি, বেটাইন পাগল করছে। তুমার কিতা হায়া শরম নাই নি? বুড়া কালো কিতা তুমার ভীমরতিয়ে ধরছে নি? কিতা যে বলো রে গো বাতেশা বানু তুমি, ভীমরতিয়ে ধরতো কেনে? আমার ফুয়ায় লন্ডন থাকিয়া কিতা কইছে? আমার ফুয়ায় লন্ডন থাকিয়া টেলিফোনো কইছে, "বাবাজি, তুমি সারা জীবন কষ্ট করেছো, এখন তুমি রেস্ট করো, রিল্যাক্স করো, ঘুরাও, বেড়াও, পাকাও, টাকা পয়সা উড়াও।" ওই নি, ফুয়া তুমারে কইছে কুনু কাম কাজ করতায় না, রিল্যাক্স করতায়, কিতা করতায়, চার দোকানো বইয়া গিয়া এক কাপর জাগাত 20 কাপ চা খাইতায় না কিতা? ওই। হুনো, ফুয়ার কষ্টর টেকা বেনালে ফালাইবার লাগি ফুয়া কইছে না, বুঝছো নি কিতা কইছি? কিতা বেনালে? বেনালে কিলা ফালাইলা? তে কিতা করায় এক কাপ চা তো খাইরাম গিয়া, চা গিয়া খাইরাম চার দোকানো, বেনালে ফালাইলাম কিলা খান? দরকার নাই। ই দোকানো গিয়া তুমি চা খাইতায় পারতায় না, কইছি না। দরকার লাগে সকাল থাকি সন্ধ্যা পর্যন্ত যত কাপ চা লাগে আমি বাতাসা বানাইয়া দিমু তুমারে। প্লিজ, পারতায় নায়। ইলা লারা দিয়া চা নানি তুমি জীবনে বানাইতে পারতায় নায়। আর তুমি জানো না, ম্যাডামর দোকানো চা এক কাপ না খাইলে নানি আমার বাথরুম ক্লিয়ার অয় না। ম্যাডামর দোকানো? ওই। মাই গো মাই, তলে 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 অত দূর আগুয়াই গেছো গিয়া। ই দোকানোর চা না খাইলে তুমার বাথরুম অয় না। আজকে তুমার বাথরুম আমি করাই লইমু। আও আমার লগে করো। কিতা যে তুমি বলো, আমি কিতা শিশু বাইচ্চা নি? তুমি আমারে লগে লইয়া গিয়া বাথরুম করাইতায়? শরম? আমার বালা শরম করে, তুমার বালা শরম করে না নি? তুমি যে সকাল থাকি সন্ধ্যা পর্যন্ত গিয়া ভাতিজা বউর যে কমর লারা চা বানানি দেখো, এত তুমার শরম করে না? দূর, তুমি কিতা তনে কিতা যে মাতো, ভাতিজা বউ আইলো। তো কিতা? গাঁও দেশর লয় আর সত্তার পরে অইছে দোকান। দোকানো কুনু ভাতিজা বা চাচা ইতা নাই, দোকানো সব অইলো গেলে ভাই। ভাই ভাই, বুঝছো? ভাবি কইতায়, আর ভাবির দোকান। লাজ শরমর মাথা তুমি খাইলিছো একবারে, জানো নি? তুমারে যে আমি কিতা কই বুঝছো নি, আমার মাথা তো কিন্তু কাম করের না। এরকম মাথায় কাম করে। কিতা রানছো চাইছা ভাত তাড়াতাড়ি দো, আমি সারাদিন খালি চার উপরে আছলাম, চা। খালি অউ ভাবির দোকানোর চা খাইয়া আইয়া সারাদিন কাটাইছি, ইটা ভাত দো খাইয়াও না নি। গোসল খান করিয়া আবার অইতাম আমার জরুরি। জরুরি? গোসল করে তুমি বারইতায়? আও তুমি আমার লগে, তুমার গোসল করে বারনি লয় না। আবার চা। কিতা? তুমার সমস্যা কিতা? অত ফোন দিরায় কিতার লাগি? আমি কাটি কাটি দিরাম, এর বাদেও তুমি অত ফোন দিরায়। ফোন দিমু না? আমি তো মনো করছি তুমি দোকান উকান লাগাইয়া বাড়িত আইছো। আইয়া দেখি তুমি নাই, আমার তো টেনশন লাগে। তুমি অত সময় তুমি কিতা করো? ইয়া আল্লাহ, দোকানো কাস্টমার বেশি আছে। দোকানোর কাস্টমার থইয়া আমি আইতাম দোকান লাগাইয়া? এ তো আমারে ফোন দিতে আছলায়। আমি গেলাম না গিয়া তুমারে আনলাম নি? ব্যস্ত আছলাম রে গো, ব্যস্ত আছলাম। মানে বও, বও, আমি যে টায়ার্ড, আমার ভালা লাগের না, হেরান লাগের, বুঝছো নি? দেখরায় যেবলা আমি মানুষটা অত ফোন তুমার কাটিয়া দিরাম, তুমি বুঝতায় না নি? কিলা বুঝমু? আমার তুমার লাগি টেনশন লাগে না, তুমি একলা রাইত কালাইরায়। হুকনা ফিরিত দেখাইও না, যে হুয়াক দেখাইরায়। আল্লাহ, টেনশন অইবো না নি কও চাই? তুমি একলা গুলি আইরায় টেকা পয়সা লইয়া। মানষে না নি, এমনে খালি মানুষে কিচ্ছু করতো নায়। তুমি টেকা পয়সা লইয়া আইরায়, মানষে জানে তুমার গেছে টেকা পয়সা থাকে, কুন সময় কি কিতা করিলিবো। অখন কত বিক্রি অইছে? ও মাই গো মাই, দেখরায় নি? আইয়া আমি বইতাম পারলাম না, তুমি টেকার হিসাব লইলায়, জিকাইলা না আমার শরীলগতর কিলা, আমি ভালা আছি নি না, আমার কুনু মুখা কুনু কষ্ট টষ্ট নি, কিতা জিকাইছো না। আবার কইলে আমার সুযোগও দিলে না, আচ্ছা রে সোনা, টেকা দেওয়া লাগতো না। ওই অখন আর ইয়ো মাত করিও না, বুঝছো নি? হুয়াক আমি কিতার লাগি দেখাইছি, পয়লা আমি বুঝি লিছি যে টেকার লাগি তুমি আমার হুয়াক দেখাইরায়। আমি তুমারে চিনি না নি? সুমিনি টেকা লইয়া ভাগিয়া যায় নি, হউ টেনশনে মরি যিরায়, হউ টেনশনে মরি যিরায়। কথা কইলে, তুমি ভাগিয়া যাইবায় কিনা আমারে তুই? তো হউ ডরে তো তুমি জিকাইরায়, আমি ঘরো ঢুকতাম পারলাম না, তুমি টেকার হিসাব লইরায়, ধরো তুমার টেকা, ধরো, নেও। অখন তো তুমি রাগ করি টেকা দিলায়। আচ্ছা, ধরো। কত বিক্রি? গনিয়া দেখিলাও না কিতার লাগি তুমি। তাই না, আমার লাগি টেনশন করো, আমার লেট অই যার, আমি একলা একলা আইরাম, টেকার লাগি তো টেনশন করো, টেকা। বিক্রি তো দেখা যায় দিন দিন বাড়ে। কিরাত কষ্ট সুমিয়ে কররা, সুমিয়ে জানইন, আর সুমির আল্লায় জানইন। ইয়াল্লা, ইখান লাগি নায়। তুমি খামোখা আমারে ভুল বুঝরায়। আচ্ছা, হুনো, ই ব্যাপারে তুমার লগে পরে মাতমু নে, এক কাম করো। খুব বেশি পেটো ভুক লাগছে, টায়ার্ড আমি। যাও, রান্দা বাড়া বওয়াওগি, খাইতে অইবো না। কিতা কইলা? আমি রান্দা বাড়া করতাম? আর আরেকটা কিতা কইলা? তুমি টায়ার্ড? আস্তাটা দিন দোকানো পরিশ্রম করলাম আমি, চা বেচলাম আমি, আর তুমি অই গেছো টায়ার্ড, না নি? বা বাবা, কি সুন্দর কথা কইছো তুমি, ঠিক আছে। ও তো তুমি খালি আমারে ভুল বুঝিলাও। তুমি আসল কথা চিন্তাও করছো না। আমি হারাটা দিন কত জাগাত ঘুরাফিরা করলাম, টায়ার্ড অইমু না নি, কও চাই? ও, তুমি আস্তা দিন ঘুরছো, ফাকাইছো, বন্ধু বান্ধবর লগে আড্ডা দিছো, বালা বুরা খাইছো, এর বাদেও তুমি টায়ার্ড। আর আস্তা দিন সুমিয়ে দোকানো অউ বেটার লগে মাতলা, হউ বেটার লগে চিল্লাচিল্লি করলা, হউ বেটার লগে দরবার করলা, হউ বেটার লগে কাইজ্জা করলা, করিয়া ব্যবসা করিয়া কাইজ্জা করছো কেনে? কত বেটা তুমি তো দোকানো বইতায়, নিটান্ডা বইছো, কত আরামে বইছো। আমি তো ঘুরাইছি রইদে রইদে। একটা বেটি মানুষ অইয়া আমি একটা চার দোকান চালাই, আমি নিটান্ডা বইয়া চার ব্যবসা করতাম পারমু, তুমার মনো অয় নি কেন? তুমার কি এক জরা শরম করে না নি? তুমার ঘরর বউরে তুমি ঘরো রাখতায়, ঘরো না রেখে তুমি ব্যবসাত পাঠাইছো, তুমার এক জরা শরম করে না? তুমি গিয়া ব্যবসা করতায় পারো না? আল্লাহ, ইতা মাত কিতার লাগি মাতরায়? তুমি জানো না, আমি যদি দোকানো বই কয় টেকা বেচতাম পারি? 100 টেকা নি বেচতাম পারি? এক গুতা কাস্টমার আমার দোকানর সামনে আয় না। ও তো, কুন্তা কইয়ালে তো অউ অজুহাত তুমি আমারে দেও যে তুমি দোকানো গেলে বিক্রি অয় না, হি? বাফে ঘর এখান বানাইয়া দিয়া গেছলা, আর তো কুন্তা নাই, অখান লইয়া যে ফুটানি মারো আর বাবু সাজিয়া ঘুরো, দেখিয়া বুঝা যায় না জানি কুন জমিদারর ফুয়া। মাই গো মাই, মাই গো মাই। বাবু সাজিয়া ঘুরতাম না। কি জাতর ব্যবসা ওর? আমরা তো ইলা ব্যবসা করি না নি, কয়দিনর ভিতর বড়লোক অই যাইবা। বড়লোক অই যাইবায়? বউরে দি ব্যবসা করাই তুমি বড়লোক অইতা চিন্তা করো, তুমার হায়া শরম এক জরাও নাই। মানষে তুমারে রাস্তাঘাটে শরম দেয় না? আমারে দেখি মানষে কয়, জামাইরে ঘরো থুইয়া আমি বউ অইয়া গিয়া ব্যবসা কররাম, চার ব্যবসা। ইয়া সুবহান, তুমি মানষর কথা হুনিয়া ওলা মাতরায় নি? তে কিতা করতাম? যাও, ঘরো যাও, গিয়া ভাত লও। ওই, ভাত তো লইরাম। আমি তো আস্তা দিন মেহনত করি, অখন তুমারে রান্দিয়া খাওয়াইমু, মুখো তুলিয়া দিমু, এরপরে ঘুমাইবায়। আমি তো আছি ঘরো বান্দি, ঘরো দিও করমু, বারা দিও করমু। এরে, আমি যে বেটি অইয়া চার ব্যবসা করি, বেটাইন্তে এমনে এমনে তুমার দোকানো খায় নি? যে বেটা এক কাপ চা খাওয়ার কথা, এ বেটা 100 কাপ চা খায়, এমনে এমনে খাইলায় নি? এমনে এমনে খাইলায় নি বেটাইন্তে? বুঝো। কয়দিনর ভিতরে বড়লোক অইযিমু, বড়লোক অইলে তুমি আর চার ব্যবসা করো না। চা তুমি নিজে ব্যবসা করিয়া বড়লোক অও না কিতা লাগি? তুমার হায়া শরম করে না নি, বউরে দি ব্যবসা করাইয়া বড়লোক অইতা চাইরায়? আচ্ছা রে সোনা, যাও, কালকে তে যাইও না দোকানো, যাওগি। যাই না, দোকান বন্ধ করি দিমু। আমি যাইমু গি ঢাকাত গার্মেন্টসো। ও সোনার মাই গো মাই, আবার চিন্তাধারা করিলিছো নি, গার্মেন্টসো যাইতায় গি ঢাকাত, হি? এরে, তুমি গার্মেন্টসো যাইতায় না করিও তো আমি বেটি গো ইয়া চার দোকানো চার ব্যবসা কররাম। তে তো মাততায় না, চুপ করি দোকানদারি করতায়, খালি কুটা দেও তুমি। আর কুটা দিও না, কুটা দিলে হাছা হাছা আমি যাইমু গি ঢাকাত। ওই, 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 অখান তো চিনছো, খালি কথায় কথায় আমারে ডর দেখাইবায়, কুনতা মাতলেও খালি অখান দেখাও আমারে, ঢাকাত যাইমু গি, ঢাকাত যাইমু গি। অইছে, ইতা মাত শেষ, আত মুখ ধুইছো নি? তে কালকে তে দোকানো যাও, আত মুখ ধুই আইরাম। এখনো ফ্রেশ অইছো না, আস্তা দিন তুমি ঘরো কিতা করো গো? আমি তো তুমার লাগি অপেক্ষা কররাম। আও, ভাত খাইবায়, রেডি কররাম হকলতা। আমি পড়ছি মহা বিপদো, তুমারে লইয়া। না পারলাম কইতাম, না পারলাম সইতাম। না, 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 অইতো না, অইতো না, যাও, যাও। না, এক কাপ চা খাওয়া খুব জরুরি ছিল। বুঝছি, আপনারে দেখিয়া মনে অয় না তো আপনে আমরার এলাকার। না, আপনে কোনো এনজিও জব করেন নাকি? না, না, আপনাদের এই যে টিল্লার উপরে রিসোর্ট হচ্ছে না, রিসোর্টের মালিক আমি। ও আচ্ছা, আচ্ছা, তে তো আপনে আমরার এলাকার মেহমান। আচ্ছা, ঠিক আছে, বউক্কা, আমি দিরাম আপনার চা। একটু চিনি কমাই দিয়েন। জি। চিনি কম অইবো নি? হ্যাঁ, চিনি একটু কম হবে। বাহ, এটা চা না অমৃত? কিতা কইলা? কুনতা বুঝছি না। আসলে চাটা তো উড়াউড়ি করি বানাইছে, জানি না মজা অইছে কি কিতা। মজা হয়েছে মানে? তো অমৃত। এরকম চা আমি জীবনে কখনো খাইনি। ধন্যবাদ। আপনি এখানে এরকম ছোট একটা দোকানে ব্যবসা করতেছেন, আপনার হাজবেন্ড নাই? জামাই তো আছইন স্যার, কিতা কইতাম, ইতা জামাই থাকা যেতা না থাকা অতা। খাইন আর ঘুমাইন আর চক্কর মারইন, গাঁও চক্কর, আর কুনু কাম নাই। একটা কাজ করেন না, আপনি আমার সঙ্গে ঢাকায় চলেন। আমার ফাইভ স্টার একটা হোটেল আছে, আপনাকে ওখানে জব দিয়ে দিব। কিতার জব দিবা? আমি তো কুনতা জানি না, কুনতা পারি না, কিতার জব দিলাইবা আমারে? চা কফি বানাবেন, আপনার মিনিমাম 1 লাখ টাকা স্যালারি আসবে। হাছানি স্যার, নিজরে খুব শিয়ানা মনো করইন না নি? ইতা বাউতাবাজি মাত আমার লগে মাতিয়া কুনু লাভ অইতো না। চালাকি করি আমারে ঢাকাত লইয়া যাইতা আর নি আমারে বেচিলিতা না নি? খাইয়া কাম নাই মানষর, আমারে 1 লাখ টাকা বেতন দিলাইবো। তোমার কি আমাকে দেখে এরকম মনে হচ্ছে যে আমি ভাওতাবাজি লোক? বললাম না, টিল্লার উপর আমার একটা রিসোর্ট হচ্ছে নতুন। সন্দেহ হলে যেয়ে একটু যাচাই বাছাই করে দেখো। ভালো লাগলো এই জন্য বললাম। চার দাম কত হলো? 10 টাকা। এই নাও, 1000 টাকা রাখো। মানে আমার লাইফে 1000 টাকা কেনে? আমার লাইফে এত সুন্দর চা কখনো খাইনি। মনে হলো যে চা খেলাম না অমৃত খেলাম, ঠিক আছে? এই নেন, 500 টাকা বকশিস রাখেন। আর আমার ভিজিটিং কার্ডটা দিলাম, যদি কখনো মনে হয়, তো আমার প্রয়োজন হয়, তাহলে আমাকে ফোন দিয়ে আমার সঙ্গে যোগাযোগ করতে পারেন। জি। ঠিক আছে? জি। ওকে, ঠিক আছে, ভালো থাকবেন। আমার আতর চা অত মজা নি, আমি তো নিজেও জানতাম না। দেখলে মনো অয় 16 বছর তুমার লগে ছিল পরিচয়। প্যান্ট পিনলে একটা ভাব আলাদা। ভাবির চার দোকানো গিয়া খাড়া অইলে ভাবি চাইবা পেরান খুলিয়া। এই, খাড়াও। কে চাইবা পেরান খুলিয়া? ইয়া আল্লাহ মাবুদ, এক বিচারো যাইতাম, এক বিচারো যাইতাম রে। ওই নি। কুনাখানো না। বিচার? ও ভাবির দোকান রে, তোমরা বৈঠকখানা বানাইছো, অনো বিচারো যাইতায় না কিতা? না, না, বিচার আর কত, আর অন্য দোকানো চা ফুটা খাই। আচ্ছা, আচ্ছা। ই প্যান্ট ইটা কই থাকি বার করলায়? ইটা তো হে, ইটা আমার ফুয়ার প্যান্ট। ঠান্ডা লাগে। হ্যাঁ? হালকা ঠান্ডা পড়ছে নানি। না, ও কই যে, না, না। ও কই যে ফুয়ার প্যান্ট ওগু ফিন্দিয়া নানি গেলাম, ঠান্ডা লাগলো না শরীলো। নতুন যে যৌবনে ফালাফালি করে, এর লাগি বয়স কমাইতা চাইরায় না কিতা? দূর, কাদা না, উল্টা পাল্টা মাত আনতা জি কো মাত। ঘরো যাও। চুপচাপ ঘরো যাও। এরকম চা এক ফুটা গিয়া না খাইলে নানি, আমার পেটর সমস্যা আইবো। হ্যাঁ? পেটর মাঝে বিরাট সমস্যা আইবো, বুঝছো? না, না, পেটো তো তোমার সমস্যা নাই, তোমার সমস্যা তো অইছে চকুত। আমার বাপর বাড়ি তুমি হারা জীবন গেলায় লুঙ্গি ফিন্দিয়া, কুনো দিন তোমারে প্যান্ট ফিন্দাইতাম পারলাম না। আর অখন যেই ভাবির দোকানো গিয়া চা খাওয়া হিকছো, ও থাকি তোমার ভাব ভঙ্গি সবতা বদলি গেছে। আজকে থাকি নতুন আবার তামশা জুড়াইছো, প্যান্ট ফিন্দিয়া যাইরায়। ইয়াল্লা মাবুদ, এখন মাত মাতো নাই তুমি, আর রবিশ খারাপ। বর্তমান একটা সমাজ, একটা যুগ, যুগর লগে সমাজর লগে তাল মিলাইয়া তো চলতেই নাই। ওই নি। ওর কু বুড়া বুড়া বেটাইন্তে নাই, এটা jeans, fitting pant, skin tight pant. ওই নি। আমি তো লুঙ্গি ফিন্দি আটি, তা ফিন্দি না। ওই নি। বুঝছো নি? আমার লগর যে ওদের রইসুল্লা ভাই, রইসুল্লা ভাই এ টি শার্ট ফিন্দি আটে। আচ্ছা। ভাই তো টি শার্ট। আমি তো বড় শার্ট ফিন্দি আটি। ওই নি। আল্লাহ। আচ্ছা, আচ্ছা। ফুয়ায় যে কিতা কইছিল ভুলি গেছো কি নি? বান্ডিল ফাটার তো বিদেশ থাকি আর মসমসি দেখাইয়া খাইরা, কুনতা টের পাইরা না। হে, খেতর কামো যাইতা, তোমার খাইছলতে টানে। ইয়া, এরকম। ফুয়ারে ইয়া কথা তুমি হারাও। ইখান অইলো তোমার আর আমার ব্যাপার। আচ্ছা। তোমারে যদি আমি তো ম্যানেজ করি একবার যাইতাম কি পারি। ফুয়ারে কেন লাগে নি? আমারে ম্যানেজ করিয়া। চা এক কাপ খাইমু, যাইমু। ও বা, ও বা, আমি ম্যানেজ অই গেছি নি, তুমি যে যাইরায় কি? অন্য কই? দেখে আর দাও, সামনে দাও, তারা। সামনে দাও, তারা। কুনতা নিছি না রে শুন। ইয়াল্লা, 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 ইয়াল্লা। মা, ইটা কি? ইয়া, চুপ! ইয়ার, ইয়ার, লড়বায় না। ইয়াল্লা, কেউ একবারও লড়বায় না। লড়বায় যে কিন্তু টাট মারি, টাট মারি দিছি তোমার। ইয়াল্লা, তোমার আল্লাহ তো। ইয়াল্লা, ইয়াল্লা, ইয়ারে। ইয়াল্লা, শরীরও বাদ দিলে। ও না। ইয়াল্লা, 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 আমি শুনি, আমি শুনি, আমার জিলা ভাঙ্গায়। শুন নাই, তুমি ফির ভাবির দোকানো চা খাওয়া তোমার আজকে হিকাইনি। ইয়াল্লা, ইয়ারে। খবরদার, লড়বায় না। ইয়াল্লা, ইয়াল্লা। লড়বায় না। ইয়ারে, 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 তুমি কিতা ইতা অতীত ভুলি গেছো? তোমার আমার কি জাত মায়া, কি জাত ভালোবাসা। হায় রে হায়, একদিন আমার তাপ উঠছিল রে, জ্বর, জ্বর আইছিল যে আমার। আস্তা রাইত তুমি আমার মাথার উপরে বইয়া নাই, তুমি মাথার উপরে নাই, আমার হিতানে দি বইয়া ফোর দিছো আস্তা রাইত আর পাখা দি ফাইলাইছো। বুঝছো? আমি বলছি না রে, অতীতর কথা বল। দূর বেইমান, বেইমানি আর মাতিস না, ইতা তো তুই ভুলি গেছস গিয়া। আমারে তো ইয়া, চার দোকানে গিয়া চা খাওয়া যায়। ইয়া, ডাকাতি। ইজ্জত। চুপ, চুপ, চুপ। পাতিজি, কিতা গো মাই? চাচারে বানছো কেনে গো মাই? হ্যাঁ? বান দেখা চাই নি বেটি। ওই, একটা গেম। গেম? জামাই বান দিয়া কি জাত গেম? ও তো তোমার চাচি আর আমি একটা গেম খেলতাম, যে যারে বানতো পারে, যে যারে বানতো পারে। দূর বেইমান, অখনো মিছা মাতরি নি? হে? ইয়াল্লা গো চাচি, ই কি ধরনের ব্যবহার হে? তোমারে কোনোদিন দেখলাম না চাচার লগে ইলাখান ব্যবহার করতে। মাই গো, কিতা অইছে? মাই গো, জ্বালায় গো মাই, জ্বালায়। এই শয়তানরে লইয়া আমি যে জ্বালার মাঝে আছি, তা কইয়া আমি বুঝাইতে পারতাম নায়। হে সুযোগ পাইলেও যায়গি হউ ব্যবসায়ীর দোকানো। আমার ফুয়ায় লন্ডন থাকি কইছে, তারে না পারলে বান্ধিয়া রাখতাম। এটা কটা ভাবির চার দোকান। ওই। চাচা। ইয়াল্লা, ওরে বাতিস। ইয়াল্লা, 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 ইয়াল্লা। হকলতা হুনিলিছো যখন গো মাই, বুঝছো? ই দোকানো গো মাই নানি গিয়া চা এক ফুটা না খাইলে রে ফুত, চাচার নানি পেট খারাপ অই যায়। বাথরুম ক্লিয়ার অয় না, বাথরুম ক্লিয়ার অয় না। বুঝছো তুই বেটি, কি জাদু করছে, মাইরে নড়িয়ে। শরমায়া কিতা দইয়া খাইলিছো নি হে? চাচায় তোমারে 100টা টেকা দিমু, বানটা খুলিয়া দাও। ইয়াল্লা, ইয়াল্লা, চাচি মারিও না। বুক ফাটাইলিমু, পিঠ ফাটাইলিমু, মারিয়া। শোনা ফুত। দেখো কা চাচা। 500 টেকা দিমু চাচায়। ইয়াল্লা। তোমার চাচিরে খালি আইঞ্জা করিয়া পাঠাও, তোর চাচারে বানটা খুলিয়া দিয়া। ওখান কিন্তু ফাঁস লাগাই দিমু গলাত। চার দোকানো গিয়া চা খাওয়াইলিম, বালা করছি ননি? ইয়াল্লা, ও চিনো নি? বাতিজি। ছুটাও রে গো মাই, ছুটাও, যেলা কইছি না নি। ওলা কথা জাগাত থাকো, বেশ সময় তো। কিতা কইছো? পুরা ফাঁস, পুরা কিতা ফাঁস। ফাঁস কিতা গো? ফাঁস কিতা? এই শয়তান, ফাঁস কিতা? ফাঁস কিতা? আজকে তোমারে আমি বাঁশ দিমু, বাঁশ। দেখছো নি, বাতিজি? বাতিজি আমারে বলে বাঁশ দিবা, বাঁশ। ঠিক আছে তো। চাচা, আপনে যেতা করার মানে, আপনার লগে ইলাখান করা অইছে। আচ্ছা, দেখইন চাইন, আপনে এলাকার কত নামি দামি একজন মানুষ। হকলে আপনারে কত সম্মান করে। আপনে বিচার আচার করি চাচা। তে, আপনে বিচার করইন, 10 জনের বিচার আপনে করইন। ম্যাডামর দোকান, একজন মুরব্বি। ম্যাডামর দোকানো বিচার বইলাইতো নে। ম্যাডামর দোকানো বিচার বইয়া, ম্যাডামরে দেখবার লাগি না নি, গো বুড়া। ও যে আপনে গিয়া বউ ব্যবসায়ী যে চার দোকানো গিয়া চা খায়, খাইয়া কেনে নিজের ইজ্জতটারে পাতলা কররা, কেনে ইজ্জত নষ্ট কররা, হে? মাইনষে আপনারে আর সম্মান দিব, দাম দিব? না, যাওয়া কমাইমু তো, চাচা, কমাইমু, যাওয়া। কমাইমু না, আজকে থাকি একবারে যাওয়া বন্ধ, একবারে বন্ধ। শাইলা, হেরান অই গেছি গো মাই। আয় ঘরো গিয়া পুরা চা খাই দিও। আর আমি? হ্যাঁ? আমি? তুমি অনো বান্দা থাকো। তুমি চা খাওয়ার মুখ তোমার এখনো রইছে না। কেনে গো? ঘরর চা নু ভালা লাগে না, ম্যাডামর দোকানো গিয়া চা খাইতায়, আয়? ও দিবা, এক কাপ চা চাচারে অনো দিও। চাচা, এখনো সময় আছে, ভালা অই যাও। ওটা কইলা দেবো, 500 দিব নগদ। ও বেটি, 500। এরে, ওরে, যাওয়ার চেষ্টা করবা না কইয়া দিছি, বুঝছো নি? জি না। আর নাইলে এলাকার মানুষ ডাকিয়া এনে দেখাইয়া হুনাই, হুনাইয়া। জি আচ্ছা, জি আচ্ছা। ইজ্জত কমাইমু, ইজ্জত। জি। চিনছো না তো আমারে। আমি বন্দি কারাগারে, আছি গো মা বিপদে, বাইরের আলো চোখে পড়ে না মা। বাইরের আলো চোখে পড়বো কিলা, অখন তো অন্ধকার রাইত অই গেছে। ও ছুটি কিলা রে গো, চা এক ফুটা না খাইলে তো শরীরে মেসমেসি করে, মেসমেসি করে। বাথরুমও ক্লিয়ার অইতো না। কেউরে তো ডাকও দিতাম পারতাম না, ডাক দিলে কইবো, "তুমি বান্দা কিতা ভাই, মুরব্বি মানুষ। কিতা করো নি?" না, অখন লইয়া যাইতাম। কুয়ায় তো, কুয়ায় লন্ডন তো নিয়ে কলটা ছুটাইলিও বাড়ি গো। উয়া, মাই মশায় খাইলাই। আর করতাম, ও তো দোকান থাকি আইলাম, আইয়া একটু বই রইছি, কয় একটু বিশ্রাম লই। বুঝরায় তো, আস্তাটা দিন মেহনত করি আই, শরীরও মানে না, শরীরটা খালি জানে কয় একটু আরাম করতাম, আরাম করতাম। ঘরো আইয়াও কুনু শান্তি আছে নি? আস্তা দিন বারাও কাম করো, ঘরো আইয়াও রান্দা বাড়া করো, জামাই সেবা যত্ন করো, কত কাম আমার। না, না, ঠিক আছে, তুমি যেখান কইছো আমার বালার দায় কইছো। আমি যদি তোমার কথা না হুনি, আস্তা জীবন আমার ভুতর বেকারি করা লাগবো। কিচ্ছু পাইতাম না, কষ্টর ফল আমি কিচ্ছু পাইছি না, আর পাইতামও না। আচ্ছা, আম্মা তোমার বাদে কল দিলাম। আচ্ছা। কার লগে মাতরায়? হুনছো না নি? কানো কিতা তোমার ঠাটা পড়ছে নি? কইলাম যেন আমি আম্মা একটু বাদে ফোন দিলাম, তে আমি কার লগে মাতরাম? আবার জিকাও কেনে, ও তো বেশি মাতো কেনে। আম্মার লগে মাতরায় না নি? আম্মার লাগি অখন মায়া বাইয়া পড়ি যার। আচ্ছা, মায়া বাইয়া পড়ুক, না ডাইল্লা দেও মায়া, আমার ইখান দেখার বিষয় নায়। টেকার হিসাব দেও। কত টেকা বিক্রি অইছে, টেকা দেও। সোনার চান, যে সুন্দর করি কইরা, টেকার হিসাব দেও। তোমারে আমি টেকার হিসাব কেনে দিতাম গো? ও সোনার মাই গো মাই, আস্তা দিন দোকানো গিয়া পরিশ্রম করমু আমি, কষ্ট করমু আমি, টেকা রুজি করমু আমি, আর টেকা ক্যাশ থাকবো তোমার গেছে। তুমি কিতা ক্যাশিয়ার না কিতা? সারা টেকা আনিয়াও আমি তোমার গেছে দিলাইতাম। এই, আজকে কয়দিন ধরি দেখরাম উল্টা পাল্টা কররে। তুই হিসাব চাইলেও একটা না একটা বেজাল লাগা। কেনে, কিতা অইছে? সমস্যা কিতা? তোমারে আমি হিসাব দিতাম কেনে? কারে দিতে? তুমি কে? তোমারে আমি হিসাব দিতাম? আমি আমার টেকা আমার গেছে রাখমু। পরে তুই টেকা পাইলে কই? আমার দোকান, আমার সকলতা। ও সোনার মাই গো মাই, তার সকলতা। আমি পরিশ্রম করিয়া তুমি কিলা কও তোমার সকলতা? তোমার হায়া শরম নাই এক জোড়া? আমি নিজের টেকা নিজে চরাম, লগে তোমারেও চালাইরাম। শরম করে না বড়র গলায় মাতরায় তুমি আবার আমার লগে? নিজের টাকার উপরে না, সুবে সুবে টেকা দে। হরো দেখি, কুনু এক পয়সা আমি আর তোমারে দিতাম না। যা খাইছো ততদিন বহুত খাইলিছো, আর এক পয়সা তুমি আমার গেছে খাইতে পারতায় না। মন মিজাজ এমনেও খারাপ আছে, টেকা কুনটা বালায় বালায় দিলা, নাইলে টেকাও দিবে, মাইরও খাইবে। কিতা কইলা? তোমার অত বড় সাহস, টেকা না দিলে তুমি আমারে মারবায়? মারো, মারো, বেটাও তো তুমি আমার শরীলো ছও। তোমারে কিতা আমি ডরাই না কিতা? ডরাই নি আমি তোমারে, হি? মাথাটা পুরা গরম করি। এই কই যাস? তুই আমারে ডাকস, আমি তোরে মারতাম না নি? হে? আমি বেটা অইলে মারতাম। তো কিতা? আমি বেটা আমার রুজি খাইরায় তো খাইরায়, আবার বেটা কোন মুখে মাতো? বেটাগিরি কার লগে দেখো? কার লগে গুন্ডামি করস? কার লগে গুন্ডামি করস? তুমি আমারে দি ব্যবসা করাইরায়, এত করাইরায়, লগে দি তুমি আমারে মাররায়। আল্লাহ গো, আমার মেরুদণ্ড ভাঙ্গিলিছো তুমি। আমার আম্মারে ফোন দাও। আম্মারে, আমার আম্মারে ফোন দাও। আম্মারে ফোন দাও না, আম্মারে না আব্বারে যে ফোন দে। তুই দোকানো গিয়া বেটাইন্তর লগে রৌনক করস, আর ব্যবসা করস না, আইয়া আমারে হিসাব দিতে পারস না। আর অখন করে আম্মারে আর আব্বারে ফোন দাও। যা তোর কোন বাপে ফোন দিতে ফোন দে। চুপচাপ টেকা ভাঙ্গিলা, লাঠি গেছে। আমি এক পয়সাও তোমারে দিতাম না, তুমি আমার আমার লাঠি গেল কই? খারাপ। রুজি করি খাওয়াইমু তো খাওয়াইমু, আবার মাইরও খাইমু না নি? খারাপ। আমি তোর আতর মুঠিত তো, তাইলে কি তোর যেতা মনে চায় ওতা করছস, তুই আমারে মারছস। এক মাগে সিজে না, তুই দেখ আমিও কিতা করতাম পারি। গা মাইলে নেওরা। অত কষ্ট করি তোরে আমি রুজি করি আনিয়া খাওয়াইবার তুই আমারে মারস। অখন গাঁওর মানষরে মুখ দেখাইতাম কিলা? গাঁওর মানষে কত করি কইলো, বউরে দি ব্যবসা করাইস না, বউরে দি ব্যবসা করাইস না। হেষে ফস্তাইবে। ইস, মাইলে ওরে কিলা তোর কাম করলো। কানতাম, নাই দুঃখর কথা কারে কইতাম। কিতা রে মাইলে নৌরা? অখন কিতা ফস্তাইরে নি? কিতা বেটা, মাতি যা। না রে বাবা, বউ রে বাবা, ডিস্টার্ব দিও না। ভাই! ভাই কোন লয়? মাথা নষ্ট অই গেছে কিন্তু। তোর বাপে মুখ কইরা ভাই ডাকতা পারে, তুইও তো বাপরও ভাই, তুমারও ভাই নিজে। ইখান তো বা ঠিক আছিল। তুমি নু লয় বদলাইলায়। তে বদলাইবা না নি? তোর বউয়ে চার মাঝে কিতা না কিতা মিশাইয়া আমার জামাইরে খাওয়াইতো, আমার জামাইর মাথায় কাম করতো না। দিয়ে মাল খাওয়াইতো, মাথায় গুণ নাই। অইছে রে গো ভাবি, আর অখন ইতা মাতিও না রে গো, মনর দুঃখে আর কিচ্ছু ভালা লাগে না। ভাবি ডাক। ইয়াল্লা, ভাবি ডাকো। কিতা বেটা ইমন, তোর দেখি মাথা পুরা নষ্ট করি গেছে কি তোর বউয়ে? হি সময় কইছলাম না নি, বউরে দি ব্যবসা করাইস না, তুই নিজে দোকানদারি কর, তোর বউয়ে যেতা করে ইতা ঠিক না, একদিন অইলে ফস্তাইবে, ফস্তাইবে নি অখন? হ্যাঁ? ই দোকানদারি ইস গো, চাচি না ভাবি, কিতা কইতাম, মাথায় কাম করতো কিলা কও চাই। আমার যত পুঞ্জি পাতা আছে, মাইলে নুরে সকলতা লইয়া গেছে। গ্যাসর টেকা আনছে। ভাই ডাকিস না বে, হারামজাদা। চাচা ডাকবে, চাচা। আচ্ছা, চাচা, ও বালা রে, অখন আমি কারে কইতাম ইটা? দোকানর ক্যাশর টেকা লইয়া গেছে কি নাই? খালি ক্যাশর টেকা? আমি যেতা তোলা করছিলাম, আচ্ছা। আইজ আমারে কইলো কিতা জানো নি? কোম্পানিয়ে কইছে না নি, দোকান বুলে ভরিয়া দিলাইবো মাল দিয়া, 50% টেকা দিলাইলে কইয়া আমার গেছে সব টেকা লইয়া তাই উধাও। তে মনে কয় বিস্কুট কোম্পানির লগে ভাগিয়া গেছে। হ্যাঁ? বালা করছে রে, আমি খুশি অইছি রে। আমারে ফটো পাইয়া যে লম্বা লম্বা মাত মাতছিলে, ই সময় তো কইছলে না, "ও চাচি গো, আমার বউ ইতা করবো, তা করবো।" ই সময় তো আমার বউরে যে আমি করাইলি, তোমার কিতা? ইয়ে রে, বেচারি না নি, খুব বালা মানুষ আছলো। আর ও বিস্কুট কোম্পানির ওগুর লগে গিয়া না নি, গাঁওখান একবারে নিরাই করিছে। অখন আর না নি, চার দোকান চলতো নায় রে। ও ভাইসাব, তুমি রে বা জানো রে বা, বিস্কুট কোম্পানির লগে আমার বউর সম্পর্ক রে বা, তে তুমি আগে আমারে ইঙ্গিত দিলে না। ভাইসাব ডাকে আমারে, কুয়ার মাথা। ভাইসাব না বেটা, চাচা। ও চাচা রে বা, ও চাচা, চাচা রে বা, তে ইখান তুমি জানো বিস্কুট কোম্পানির লগে আমার বউর সম্পর্ক, তুমি আমারে ইঙ্গিত দিলায় না কেনে রে বা? আমি জানি না, আমি জানি না। তে তুমি আন্দাজে কও কেনে? ইয়া, এটা অনুমান করলাম। ইমন ভাই, তোমার বউ কার লগে গেছে, ইখান আমি বালা করি বুঝি। তুমি জানো? জানি তো। কার লগে গো? কার কোন চাচা, বুঝলাম না একটা জিনিস। চাচারও তো উতল ফাতাল কিতা না, আমি জানি। কইতাম না আমি। মায়াবীর মানুষ আছলো। হুনো ইমন ভাই, তোমার যে চার দোকান আছে, চার দোকানর পিছে টিল্লা, টিল্লার উপরে কোম্পানির কাম চলের না নি? ওই রিসোর্ট বানাতো। ও কোম্পানির এক বেটা, বুঝছো নি? তোমার চার দোকানো আইয়া ডেইলি চা খাইতো আর তোমার বউর লগে দোকানর পিছে গিয়া কিতা খানা খাইতো? লাইন, লাইন। ওগুর লগে লাইন করি আল্লাহ, গেছে। ভাবি, তোমার লগে আমার কোনো দুশমনি নাই। তুমি একটা দিন ইখান আমারে কইলায় না কেনে ভাবি? আমি পরে চুপ। মাতিও না। কতদিন কইছি ইমন ভাই, বউরে দি ব্যবসা করাইও না। ইখান ঠিক না। আমারে কিতা কইছলা মনো আছে নি? অন দিলাই মুরকট ধরিয়া। আমারে তো কইছলো, আমি বুলে দুশমনি কররাম, আমি বুলে দেখতাম পারি না। ইয়াল্লা রে গো ভাবি, অখন লেগো ইতা মাইতে কিতা করতা? আমার বউয়ে চুরি করের নি, অখন কিতা করে অইছে? ও বেটা, বেচারি কিতা লম্বর আর একটা নাই নি, ট্রাই কইরা দেখোস না নি কল দিয়া। ইয়াল্লা রে বা চাচা, আমি নাম্বারও ট্রাই করতে করতে হেরান, দুঃখিত, বন্ধ কর। বন্ধ দেখায়। ওই, ওই। তে তো ঠিক আছে রে, বাতিজা রে, ঠিক আছে, আমি আস্তা সকাল ট্রাই করছি, ও 27 নম্বর জেনে ট্রাই করছি আস্তা সকাল। কিতা কইলে? আস্তা সকাল তুমি ট্রাই করছো? আমি তোমারে জিকাইলাম, তুমি মোবাইলো অত ব্যস্ত কেনে? তুমি ইটা কইলা কিতা, তোমার ফুয়ার লন্ডন মোবাইলো ফোন হামার না। এর মানে তুমি আস্তা দিন ও ফুরির নাম্বারে ট্রাই করছো, তার বউর নাম্বারে। একটা দুর্ঘটনা ইয়াল্লা রে গো ভাবি, অখন ইতা মাইতে কিতা করতে, আমার বউরে দে। দূর বেটা হারামজাদা, তুই তার দেখলে নি, ভাবি ডাকস কিতা, চাচি ডাক। ইগুর মাথা ঠিক না। চাচি ডাক। মাথা চাচি রে গো, আমার মাথা ঠিক না রে, আমার বউকে তারা বাকরিয়া না তো, আমরা নি, তোর বউ গেছে উদ্ধার অইছি আমরা। আমরা জামাই অকল অখন ঘরে দুয়ারে থাকবো। আর নাইলে তো খালি আস্তা দিন দোকানো, দোকানো, দোকানো। ইয়াল্লা রে গো চাচি, আমার বউরে আর ব্যবসা করাইতাম না, বউরে আইনা তো। ওই, ওই, তোর শরম করে না? তোর বউ আরক বেটা লইয়া গেছে গি, হউ বেটা কান্দা থেকে আবার তুইও বউ লইয়া সংসার করতে। ছি, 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 ছি। বেটিন কিতা অমসন নি রে দুনিয়ায়? ইয়াল্লা রে বা চাচা, চাচি, কিতা তাই কিতা মাতরা রে বা। ও চাচি রে গো, আমার মন মিজাজ বালা না, আমার বউকে তো আইনা দেওয়ার ব্যবস্থা করো, বউকে নিতে আমার। ওই হুন, যেগু গেছে গি ঘুরে যাইতে দে। নাসিমারে তো চকুত লাগে না নি, তোর বউর কারণে নাসিমার বিয়া ভাঙছে, নাসিমারে বিয়া করি দে। না, বসো না। আমি তাইনরে বিয়া করতাম না। কেনে বেটি? কেনে? তাইন আমারে দি ব্যবসা করাইবা। ইয়াল্লা, ইয়ে বেটি, মুখর উপরে উঠেও না করিলাইস না। বিবেক বিবেচনা ইনটা মুনাসিব একটা জিনিস খাটাই তুই। ও যে না করিলে, আচ্ছা, তার দোকানটা কিলা চলতো কইছি। তুই চা বানাইতে পারস নি? ও শুনো, তোমার সমস্যা কিতা? না, ও ও গিয়া চা বানাইতে পারলে তার দোকানটা চললো নে। চললো না, তুমি গিয়া চা এক কাপর গালাত পাঁচ কাপ খাইতে পারলা না, ওখানে তো না। একটা ছোট্ট সীমার ব্যাপারে। ইয়াল্লা, চাচি। চাচি রে গো, বাদ দেও, তাই বালা কথা কইছে। নে নাসিমা, বিয়া বইতাম আর কি, ব্যবসা করি। আমার লাগি জামাই আবার পড়ছে যে বিয়াতে বেটার কাছে বিয়া বইতাম। ছি, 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 ছি। প্রত্যাখ্যান করছে। ওলা নানি বউ ব্যবসায়ীর জামাই অকলতে ওলা ঠগা খায়। বউর যখন চোখ মুখ ফুটি যায়, তখন বউ তো যায়গি, আর জামাই ঘরো বইয়া বইয়া আঙ্গুল চুষে।